శాంతి సౌఖ్యం ఉచ్చరించు సాయి నామం మెచ్చివచ్చు ఆ దైవం ముచ్చటైన సాయి రూపం ముల్లోక కళ్యాణం ఉచ్చరించు సాయి నామం సాయి దివ్య కీర్తనం మహామధుర మంత్రం సాయి గీత పారాయణం అదే మనకు నారాయణం సాయి దివ్య కీర్తనం మహామధుర మంత్రం సాయి గీత పారాయణం అదే మనకు నారాయణం చేయబోయి సాయి గానం సిద్ధించును ముక్తి మోక్షం చేయబోయి సాయి గానం సిద్ధించును ముక్తి మోక్షం భూలోక శాంతి సౌఖ్యం ఉచ్చరించు సాయి నామం మెచ్చివచ్చు ఆ దైవం ముచ్చటైన సాయి రూపం ముల్లోక కళ్యాణం ఉచ్చరించు సాయి నామం సాయి దివ్య ఆరాధనం యజ్ఞయాగ దివ్య ఫలం శివశంకర సంప్రాప్తం అదే మనకు కైలాసం సాయి దివ్య ఆరాధనం యజ్ఞయాగ దివ్య ఫలం శివశంకర సంప్రాప్తం అదే మనకు కైలాసం చేయబోయి సాయి గానం సిద్ధించును ముక్తి మోక్షం చేయబోయి సాయి గానం సిద్ధించును ముక్తి మోక్షం భూలోక శాంతి సౌఖ్యం